హలో వాట్ ఇస్ అప్ గైస్ ఐఎమ్ బ్యాక్ టు న్యూ వీడియో టుడే మీకు కొంతమందికి ఏంటంటే నార్మల్ టచ్ స్క్రీన్స్ ఉంటాయి కదా మొబైల్. సో ఏంటంటే కొంచెం ల్యాగ్ అవ్వడం లేదా లాంగ్ ప్రెస్ అవ్వడం, లేకపోతే కొంచెం సరిగ్గా టచ్ వర్క్ అవ్వడం, ఒక చోట క్లిక్ చేసిన ఇంకో చోట ఓపెన్ అవ్వడం ఉంటుంది. చిన్న చిన్న హార్డ్వేర్ ప్రాబ్లమ్స్ కాకుండా మన సాఫ్ట్వేర్లో చిన్న చిన్న ప్రాబ్లమ్స్, చిన్న చిన్న బగ్స్ వస్తూ ఉంటాయి కదా. వాటి వల్ల మనం ఏంటంటే మన టచ్ స్లో అవుతూ ఉండొచ్చు, మనం ఏం టచ్ చేసినా అప్పుడు టచ్ అవ్వకపోవడం ఉండొచ్చు. యాక్చువల్లీ చాలా మందికి ఈ ప్రాబ్లం ఉంది కాబట్టి నేను వీడియో చేస్తున్నాను. కొన్ని కామెంట్లో కూడా వచ్చినాయి, కొన్ని అడిగారు, కొంతమంది ఫేస్బుక్లో అడిగారు, మెసెంజర్లో పెట్టారు కాబట్టి వీడియో చేస్తున్నాను గైస్. ఇదేంటంటే టచ్ స్క్రీన్ రిపేర్ అని. మనం ఫస్ట్ ప్లే స్టోర్లోకి వెళ్ళి దీన్ని డౌన్లోడ్ చేసుకోండి. టచ్ స్క్రీన్ పైన క్లిక్ చేయగానే ఇక్కడ వస్తుంది, చూసారా గైస్. దీనికి 48,000 1 మిలియన్ డౌన్లోడ్స్ ఉన్నాయి. 46,000 అదే 4.6 స్టార్స్ ఉన్నాయి. 48,000 180 మెంబర్స్ రివ్యూ ఇచ్చారు. చూసారా గైస్ ఎంత బాగుందో. చాలా వరకు పాజిటివ్ రివ్యూస్ వచ్చినాయి కాబట్టి నేను వీడియో దీన్ని చూసుకుని మీకు చూపిస్తున్నాను. చూసారా గైస్ ఎన్ని పాజిటివ్ రివ్యూ వచ్చినాయో. దీన్ని ఎలా ఓపెన్ చేయాలో చూపిస్తాను. చూడండి గైస్, ఫస్ట్ దీన్ని ఓపెన్ చేస్తున్నాను. ఓపెన్ చేసిన తర్వాత స్టార్ట్ బటన్ వచ్చింది కదా, దాన్ని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత కొన్ని ఇన్స్ట్రక్షన్స్ ఉన్నాయి అన్నమాట. ఇన్స్ట్రక్షన్స్ చదువుకోండి, హెల్ప్ అని అవుతుంది. దాంట్లో ట్యాప్ ఆన్ ద గ్రీన్ స్క్రీన్ దగ్గర మనం క్లిక్ చేయాలి. మేకప్ సింగిల్ ట్యాప్, ఓన్లీ సింగిల్ ట్యాప్ కూడా క్లిక్ చేయాలి. డోంట్ లాంగ్ ప్రెస్ ఏం చేయకూడదు. అండ్ ట్రక్ యువర్ ఫింగర్తో మనం అలా దాన్ని ట్రక్ చేయకూడదు అనమాట. ఫస్ట్ నోకి క్లిక్ చేస్తున్నాం. మీరు ఇన్స్ట్రక్షన్స్ చదివిన తర్వాత మీరు చేయండి. ఓకే, ట్యాప్ చేశాను. ఆప్టిమైజింగ్ అవుతుంది. ప్రిపేరింగ్ ఏరియా 2 ఫస్ట్ సింపుల్ వన్ రెస్పాన్సింగ్. ట్యాప్ 2 దీంట్లో 3 టైప్స్ ఆఫ్ శాంపిల్స్ ఉంటాయి అనమాట. 3 టైప్స్ అవుతాయి అనమాట. 3 టైప్స్ అయిన తర్వాత మనకి ఫినిష్ అవుతుంది. ఫినిష్ అయిన తర్వాత మనం ఏం చేయాలంటే దీన్ని మనం రీస్టార్ట్ చేయాలి. ఒకసారి మొబైల్ రీస్టార్ట్ చేసిన తర్వాత మీకే తెలుస్తుంది ఇదివరకు టచ్ స్క్రీన్ ఎలా ఉందో, ఇప్పుడు టచ్ స్క్రీన్ ఎలా ఉందో. చాలా ల్యాగ్ ప్రెస్ అవ్వకుండా చాలా వరకు చాలా లూజ్గా ఉంటుంది, చాలా బాగుంటుంది అనమాట. ప్రిపేరింగ్ ఏరియా 2 ఫర్ శాంపుల్ 2 రెస్పాన్స్ టైం కలెక్షన్స్. సెకండ్ ట్యాప్ చేస్తున్నాను. Preparing area 4 for sample response time collections. Tap for సింగిల్ శాంపుల్ 2 అయిపోయిన తర్వాత మనం ఏంటంటే డైరెక్ట్ శాంపుల్ 3కి వచ్చేస్తాము. ఇప్పుడు శాంపుల్ 3 లాస్ట్ గివ్ ఏ క్విక్ సింగిల్ ట్యాప్, డోంట్ డ్రాగ్ అని. ఇప్పుడు నేను డ్రాగ్ చేసినట్టున్నాను, డ్రాగ్ అవ్వలేదు. ఓన్లీ సింగిల్ ట్యాప్ ఒకటే. చూసారా, శాంపుల్ 1 39 మిల్లీ సెకండ్స్ వచ్చింది, 19 మిల్లీ సెకండ్స్ 41 మిల్లీ సెకండ్స్ వచ్చింది. ఈ ఇటువైపు ఏమో సారీ చేస్తుంటే మనం ట్రాక్ చేసిన లాంగ్ ప్రెస్ చేసిన అది క్లిక్ అవ్వడం లేదు. 4th ఇది లాస్ట్. ఇది అనలైజింగ్ శాంపుల్ 3 వాల్యూస్ అనలైజింగ్ అవుతున్నాయి. చూసే సెలబ్రేటింగ్ క్యాలిబ్రేషన్ వాల్యూస్ బేస్డ్ ఆన్ రెస్పాన్సింగ్ టైమ్స్. పారాసోనిక్ కిలిగా రే మ్యాక్స్ అనేది ఆండ్రాయిడ్ 6.1. క్యాలిక్యులేటింగ్ రెడ్యూస్ రెస్పాన్స్ టైం కూడా అవుతుంది. Applying new uniform response time. చూసారు సక్సెస్ అయింది. యువర్ టచ్ రెస్పాన్స్ టైం బీన్ రెడ్యూస్డ్ బై 10 మిల్లీ సెకండ్స్. 10 మిల్లీ సెకండ్స్ మనకి రెడ్యూస్ అయింది. వాట్ ఈస్ మీన్స్ యువర్ టచ్ స్క్రీన్ విల్ రెస్పాన్స్ బెటర్ టు యువర్ టచ్ అనమాట. టచ్ లెగ్స్ ఆర్ రెడ్యూస్ అయింది. కొంచెం ఫాస్ట్ టైపింగ్ ఉంటుంది. టైపింగ్ ఆన్ యువర్ కీప్యాడ్ హ్యాస్ బికమింగ్ ఈజియర్. We recommended you restart the device best results. If you are satisfied, rate the app on 5 stars కామన్ మనకి. లేకపోతే మనం రివ్యూ కాంటాక్ట్ చేయాలంటే మనకి నేమ్ లెటర్స్ కూడా ఇచ్చారు. ఇప్పుడు మనం ఏంటంటే రీస్టార్ట్ చేయాలి. ఒకసారి రీస్టార్ట్ చేద్దాం గైస్. నేను ఇప్పుడు రీస్టార్ట్ చేశాను. చూసారు అక్కడ కొంచెం చాలా లూజ్గా ఉన్నట్టు అనిపిస్తుంది నాకు. ఎందుకు నాకు అంతేం తెలియట్లేదు. కాకపోతే మీకు ట్రై చేయండి. మీకు చాలా వరకు ల్యాగ్ ఉన్న స్క్రీన్ మీరు ట్రై చేయొచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ అవ్వండి గైస్. లేటెస్ట్ టెక్నికల్ స్కిల్స్ తెలుసుకోవడానికి నోటిఫికేషన్ బటన్ క్లిక్ చేయండి. థ్యాంక్ యూ.